哟。那今天呢，我们要来吃家常菜。然后呢，今天呢，这个是一个就是煎的青鱼。有时候如果我不想要花太多的时间呢去料理料鱼的时候呢，我就会拿出这个冷冻的青鱼，然后出来煎一煎就可以了哦。退冰之后煎一煎就会非常方便，就有一道鱼的料理啦。然后这个呢是계란말이鸡蛋卷。然后这个呢是五花肉炒杏鲍菇，应该算是五花肉炒杏鲍菇。对，然后这个就是炒青菜。오빠, 이거 이름이 뭐예요? 한국 고등어구이요. 고등어요. 아, 네. 어머니들 항상 이거 요리해줘요. 이거 건강하고도 맛있고. 네, 집밥에 거의 자주 올라오는 음식 중에 하나죠. 그래서 우리 지금 먹자. 아, 잘 먹겠습니다. 오늘 너무 우리 배고파요. 음료수는 대만의 빙고시다. 빙고시다. 오빠 거는? 빙고시다. 잘 보이시죠? 애플 사이다. 오빠, 네. 이거 우리 한 번만 먹어봤죠? 네, 한 번 먹어봤어요. 빙고시다. 이거 한국 이런 음료수 있어요? 아, 지금은 잘 모르겠는데 제가 호주에 오래 살고 있어서요. 지금은 잘 모르겠는데 예전에 사과 음료가 아니고 색깔이 보리텐과 흡사해요. 한국에 보리로텐이라는 게 있어요. 보리로 만들었어요. 근데 맛은 다른데 색깔은 정말 보리텐이랑 똑같아요. 아, 그래? 네. 오케이. 오빠, 이거 네. 그때 오빠 한 번만 마셨잖아. 네, 한 번 먹어봤어요. 맛있어요? 테스트 어때? 신비로운 맛. 이게 무슨 맛이죠? 술도 아니고 그렇다고 너무 강한 사과음료도 아니고. 술 맛이 조금 있죠? 그러니까 술 같은데 알코올이 없는 사과 음료. 그래요? 그런 맛. 야, 대만 신기하다. 대만 음식 먹을 때마다 깜짝 놀라. 이게 무슨 맛이야? 모든 음식이 그래. 오늘도 이렇게 한 번만 더 먹을게요. 네. 자, 우리 지금 이거 같이 하자. 개봉박 두. 하나, 둘, 셋. 오. 딴딴딴. 맛 좋네. Feel it out. 이 맛이 한국 사람들한테 친숙한 맛인데 달라요? 조금 달라요? 색깔이 좀 달라요. 약간 달달하면 설탕 들어간 것이 달달하면서도 사과 음료 사과 맛이 나는데 근데 좀 뭔가 다르단 말이야. 이거 오묘해. 술 같아. 술 같은데 술 같지 않은 음료? 오랜만이다. 시원하고 좋다. 맞아요. 건배. 간발. 맛 좋아요. 맛있어요. 네. 자, 우리 시작하자. 네, 잘 먹겠습니다. 이거 무슨 맛인지 잘 모르겠어요. 버섯 맛이죠, 버섯 맛. I use the 두반장. You know, 라 두반장. 맛있네. Spicy 된장. 두반장이라는 말을 많이 Spicy soybean. Spicy soybean paste. 이거 맛이 좋은데? 한국의 맛이 아니야, 이건. 한국 이런 맛이 없어요? 네. 지금은 두반장 소스를 한국에 팔죠. 근데 한국 분들이 즐겨 먹던 그런 맛이 아니라 좀 생소한 맛이죠. 나는 호주에 있지만 내 몸은 지금 대만에 있는 느낌? 고등어의 도톰한 살. 맞아. 이야, 어떻게 이거 한국의 맛이다. 그거 맛있죠? 네. 두반장은 생소한 맛이에요, 저한테. 기름이 쫙 흐르는 게 고추 기름이 한국 분들한테 좀 생소한 맛이죠. 저 처음에 못 먹었어요. 아내가 요리를 해줬는데 그 요리를 이제 다 내가 소화하는 데까지는 한 4년? 그죠? 맞아요. 한국 요리하면 잘 먹었는데 일단 내가 대만 요리했을 때
뭐 먹었다. 한잔하죠. 건배. 맛있어요. 대만의 평화를 위하여. 한국 사람 저는 유튜브 많이 봐요. 한국 사람은 그냥 대만 가면 they wanna live there. 정신없어. They wanna stay there. 음식 너무 맛있어요. 너무 맛있고 또 싸고. 제일 유명한 거 그 몽화는 스트리트 푸드. 다 스트리트 푸드야. 진짜 너무 편하고 싸고 맛있고. 그래서 여러분 대만 꼭 가야 돼요. 오빠 나 처음에 처음 만났는데 먹는 걸 엄청 밝히는 거예요. 와. 네. 돈이 그냥 절절절. 먹는 거에가 난리나. 먹는 거에 난리나. 집중해. 너무 집중해. 너무. 뭐지 이 여자? 그래서 먹는 거 아니 근데 여기 먹는 게 제일 비싼데. 뭐 여기 먹는 거 별이 없잖아. 나 이런 여자 괜찮아. 야, 나 명품 안 좋아. 나 명품은 그런 거 안 사잖아. 그런 옷이 그런 가방도 없잖아. 그냥 먹는 거 집중하면 안 돼? 적당히. 건배. 真的超好喝的耶 빙고 시다. 苹果西打 와 색깔이 완전 애플 술인데. 이거. 사이다. 여러분 대만 가면 이거 먹어요. 맛있어요. 맛있어요. 아 대만 가면 전주 날차.珍珠奶茶도 먹어야 돼. 버블티. 버블티 그것도 먹어야 돼. 아 지파이 그런 거. 아 대만 가고 싶어. 그거 알려. 우리가 버블티 우리 버블티 하나 샵 열어야 되겠다. 그게 한 5, 6년 전에 얘기했거든요. 우리 버블티 장사해야 될 것 같은데. 지금 호주에 다 버블티. 근데 호주 버블티 없어요. 맞아 없었어요. 거의 없었어요. 근데 suddenly in 2 years 왕. 저희가 사는 지역에도 버블티 샵이 한 3개 정도 있고 시골인데 살짝 시골. 야 우리 그때 여러 장사했으면 지금 지금 잘해. 지금 잘해. 이거 한국에 비슷해 그런 진짜 없어요? 비슷한 거 돼지고기 없어요? 볶음 요리는 보통 기본이 고추장이라서 고추장 좀 다르죠? 많이 내 달라요. 말은 많이 달라요. 좀 스위트. 네 설탕 들어가니까 이 맛은 설탕을 거의 안 들어간 맛인데요 이거는 지금. 설탕은 그냥 조금. 설탕 엄청 많이 넣어요. 그 돼지 두루치기 만들 때 돼지고기. 아 그래? 네. 이거 술 마실 때 같이 먹는 것 같아요. 먹어야 될 것 같은데요. 이거 먹고 술 한 잔 마시고 아 맞아요. 아 맞아요. 대만 사는 이거 먹었을 때 술 마셔야 될 것 같아요. 맥주. 맞아요. In this area 그 비 오면 와 엄청 세게. 비 엄청 세게 와요. 왜냐면 we live in the mountain. 맞아요. 제가 사는 지역이 해발 1200m에 있다고 저는 알고 있거든요. 거기에 이제 도시가 있는 거예요. 그래서 비가 오면 강하게 옵니다. It's like typhoon. 한국 태풍 있잖아. 타이푼. 네, 태풍. 태풍. 가끔씩 얼음도 떨어지고요. 얼음비. 맞아요. Last week? 음. 되게 커. 아 샤딩했는데. 근데 그때 일하고 있어서. 근데 우리가 사는 지역은 브리즈번이나 골드코스트보다 나아요. 왜? 거기는 얼음비 떨어지면 그걸 헤일이라 그러는데 헤일 떨어지면 얼음비가 떨어지면 자동차 다 망가져요. 아니요. 다 이렇게 땅 뽕뽕뽕뽕뽕뽕 이렇게 다 망가요. 찌그러지고 비린내 하나도 안 나고 맛있어. 맵지도 않고 짜지도 않고. 3분. 야 오늘 밥 진짜 맛있네. 잘 먹었어요. 고마워요. 고마워. 항상 잘 먹었지. 나랑 같이 살아면 네. 잘 먹어. 잘 먹고 많이 쓰고 많이 뭐? 많이 쓰고. 많이 쓰고 돈. 돈. 아 그냥 먹는 거. 아니 장난이. 이런 남편
아내가 그냥 먹는 거 집중했는데 뭐가 안 돼.